ఇలా పేపర్ కప్పుల్లో కాఫీ, టీలు తాగడం వల్ల క్యాన్సర్ వస్తుందని బయట చాలా మంది అంటున్నారు. అది నిజమో కాదో కామెంట్ చేసేయండి. ఫస్ట్ దీని యొక్క తయారీ విధానం అయితే చూద్దాం. ఫస్ట్ లోగోలు ప్రింట్ అయి ఉన్న పేపర్ ముక్కలు ఒకే సైజు ఉండవి ఒక 100 పేపర్ ముక్కలు తీసుకెళ్లి ఆ మిషన్ లో పెడతారనమాట. ఇంకా ఆ మిషన్ ఒక్కొక్క పేపర్ ముక్కని తీసుకెళ్లి కరెక్ట్ గా మోల్డ్ లో ప్రెస్ చేసి దాన్ని రౌండ్ గా ట్విస్ట్ చేసిద్ది. దానివల్ల ఏంటంటే మనం గమ్ము కూడా అతికించాల్సిన అవసరం లేదు. కరెక్ట్ గా కప్పు షేప్ అయితే వచ్చేసిద్ది అనమాట. ఇంకా దాన్ని తీసుకెళ్లి వీళ్ళు పెద్ద ఒక 100-200 కప్పులు పెట్టేసి ప్యాక్ చేసేసి రబ్బర్ బ్యాండ్ వేసేసి షాపులకు వేసేస్తారనమాట.